아니, 근데 진짜 왜 하품이 전염되는 거야? 그냥 사람들 따라하는 거 아냐? 아니지. 하품이 전염되는 건 우리 뇌가 공감 능력이 뛰어나서 그렇대. 공감 능력? 하품으로? 응, 뇌의 미러 뉴런 때문이래. 이 뉴런이 다른 사람의 행동을 따라 하게 만든대. 오호, 그래서 내가 하품하면 옆에 있는 사람도 덩달아 하품하는 거구나? 맞아. 심지어 개도 주인이 하품하면 따라 하기도 한대. 우와, 그럼 강아지도 공감 능력이 있다는 거네? 응, 심지어 너 하품 생각하니까 지금 나도 하품 나올 것 같아. 아, 안 돼. 말하니까 나도. 이거 봐, 너 진짜 전염된다니까? 우리 대화 보던 사람도 지금 하품했을걸?